ติ โลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติ โลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติ โลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ เด็กขาอ่อนน้อยตังหลาย ตี้สนใจ๋ในเรื่องของพระธรรมกำสอนของพระสัมมาสัมพุทธเจ้า หมู่เฮาตังหลายจะได้ฮับข้อเตือนจิตสะกิดใจ๋ในหลายรูปหลายแบบ หลายวิธีก๋าน ตี้พระสงฆ์ฝ่ายเผยแผ่ธรรมะ จะได้นำมาประยุกต์ใจ๊ในยุคในสมัยปัจจุบันเนาะ หื้อมันตันกับเหตุกับก๋าร หื้อมันตันกับยุคกับสมัยตี้มาเถิงในเจ้นของหมู่เฮาตังหลายนี้ ก็คือก๋านฟังตางสถานีวิทยุ สะดวกสบาย จะนั่งฟัง นอนฟัง เดินฟัง ยืนฟัง อยู่ในรถฟัง หรือว่าสะปายวิทยุเข้าสวนยางตวย ฟังไปตวยก็ได้ สะดวกสบาย ต๋ามยุคต๋ามสมัยของความเจริญรุ่งเรืองตางเทคโนโลยี แต่ก่อนนี่ โอ้ กว่าจะได้ฟังวิทยุนี่ ยังตัน ตุ๊ลุงยังตันได้ฟังวิทยุตี้เปิ้นใจ๊ถ่านนักๆ นั่นนะ เป๋นลังเลยนะ เป๋นลัง โอ้ ดูเหมือนจะ 60-70 ก้อนปู้นน่ะ ถ่านนี่นะ เอามาเรียงกั๋นเป๋นตับเป๋นตับ เป๋นลัง ใจ๊ไป ใจ๊ไป ผ่อไป ถ้าก้อนใดมันเน่า มันบีบ มันน่วมแล้วบอก็เปลี่ยนก้อนนั้นออก เอาถ่านใหม่ใส่เข้าไป บางทีก็เปลี่ยนตึงห้องตึงลัง ถ้ามีสตางค์หน้อยก็ ถ้าบ่มีสตางค์ก็เปลี่ยนเตื้อก้อนเตื้อก้อน ก้อนนึ่งก็แปงอยู่นะ แต่ก่อนนะ บาทเกิ่งก็ กู้ 3 บาท ถ่านไฟฉาย ถ่านไฟฉายตี้เฮาใจ๊อย่างตึงวันเนี่ย ก้อนใหญ่ๆ นั่นน่ะ กู้ 3 บาทอยู่อะ โธ่ บ่าเดี่ยวนี้มันกู้เต้าใดนะ บ่ได้ซื้อเมินน่ะ คืนวันนี้ ใผไปฟั่งหลับเต๊อะเน่อ คืนนี้มีข่าวดีมาบอก เออ นอนฟังได้ เดี๋ยวหลับๆ ตื่นๆ เปิ้นจะเล่าขวัญนะ บ่ฮู้กลับเน่อ เดี๋ยวเปิ้นเล่าขวัญออกตางสถานีปู้นเนาะนะ เออ ว่าจาใด น้องสาว เออ ลูกสาว หลานสาว เนาะ ฟังอยู่เน่อ ฟังตวยแม่อุ๊ยเนาะ เออ ฟังตวยแม่อุ๊ย เออ คืนวันนี้ได้รับความเมตตา ความเมตตาจากเจ้าของสถานี หลายตี้หลายแห่งเนาะ ตี้ใก้ๆ นี่ก็ ตี้ในเขตพื้นตี้ตี้ยื้อกั๋นตึงนี่ก็มีสถานีวิทยุ ดอยหมอกเรดิโอ ดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ ดอยหมอก ดอยหมอกเรดิโอ สถานีดารุณี เออ กั๋นว่าดารุณีแล้วฮู้ละ ดอยหมอก แล้วก็ไปต่างจังหวัดตวยเน่อ โอ้ ต่างจังหวัดก็มีหลายตี้หลายแห่ง หลายอำเภอหลายจังหวัดตี้ได้รับสัญญาณจากดารุณีนะ ดารุณีมาแล้วอีกอะเนาะ เออ แล้วก็อีกสถานีนึ่ง เออ คืนวันนี้สามสถานี ได้รับความเอื้อเฟื้อโดยน้ำใจ๋ไมตรี ของตางสถานีวิทยุคนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ คนฟ้าเดียวกั๋น ถ้าใผจะอุดหนุนคนฟ้าเดียวกั๋น หื้อเปิ้นได้ เออ หื้อเปิ้นได้มีเวลา หื้อเฮาได้เมินๆ ก็อุดหนุนกาแฟเปิ้นเหียเน่อ เออ กาแฟพ่อง ยาพ่อง อะหยังพ่อง เปิ้นเอามาขาย ก็เหมือนกั๋นนะ ของคุณดารุณีก็มี มีปุ๋ยพ่อง มียาพ่อง มีเครื่องดื่ม ส่วนมากสถานีวิทยุท้องถิ่นนี่จะเป๋นสถานีธุรกิจ ธุรกิจก็คือก๋านก๊าก๋านขาย หมู่เฮาตังหลายก็ ถ้าจะอุดหนุนเปิ้นก็ต๋ามสะดวกต๋ามสบายเน่อ ฟังตี้เปิ้นโฆษณา เออ ฟังเปิ้นโฆษณา คนเฒ่าฟังอยู่อะ คนหนุ่มก็ฟังก้า คืนวันนี้ อีกสถานีนึ่งตี้ในอำเภอเวียงป่าเป้านี่ สามสถานีหลักนี่ เปิดธรรมะหื้อญาติโยมตังหลายได้ฟังทุกวัน สี่สถานีกั๋นเนาะ เมื่อเจ๊าแถมสถานี เมื่อเจ๊านี่ของเวียงป่าเป้าเรดิโอ อันนั้น 90 เมกะเฮิรตซ์ ทีมงานดารุณีเหมือนกั๋น ทีมงานของคุณโยมดารุณี เมื่อเจ๊า 5 โมงเป๋นต้นไป เฮาจะได้ยินตุ๊เจ้าเปิ้นเตสน์ธรรม เตสน์ธรรมเมืองเนาะ เออ แล้วก็มะแลงเน่อ มะแลงตั้งแต่กี่โมงเนี่ย ตั้งแต่ 6 โมง เออ 6 โมงไปจ๋นเถิงปู๊นน่ะ 4 ทุ่ม อันนี้จักยาวหน่อย ก็มีสถานีแม่ขจารย์โมเดิร์นเรดิโอ นี่ แม่ขจารย์โมเดิร์น อันนี้เปิ้นก็ธุรกิจเหมือนกั๋น ธุรกิจเหมือนกั๋น เปิ้นขายหยังบ่ล้ำบ่เหลือก็ฟังพอเต๊อะ นอกจากรายก๋านของตุ๊เจ้าแล้ว เปิ้นจะมีก๋านโฆษณาประชาสัมพันธ์ในธุรกิจของเปิ้น อย่างเวลาตี้เปิ้นถวายตุ๊เจ้านี่ ลองกึ๊ดใจ๋ผ่อเต๊อะ ญาติโยมตังหลาย เปิ้น ถ้าอู้เถิงด้านธุรกิจแล้วนี่ เปิ้นจะเสี้ยง หรือว่าเปิ้นน่าจะได้อี้นะ เออ น่าจะได้ น่าจะมีรายได้จากก๋านโฆษณาประชาสัมพันธ์ของเปิ้นเนี่ย เปิ้นกึ๊ดกั๋นเป๋นนาที กึ๊ดเป๋นวินาทีกำแล้วนะ ก๋านโฆษณานี่ ตางสถานีวิทยุนี่ เออ กึ๊ดเป๋น 30 วินาทีกา หรือว่า 1 นาทีกา เยียะ เออ 30 วินาทีกี่บาทเนี่ยนะ เวลาตี้เฮาได้ยินสปอตคั่นรายก๋านน่ะ เออ นั่นแหละ เปิ้นจะมีก๋านซื้อ ก๋านจ่าย ก๋านจ้างโฆษณา เปิ้นก็เอารายได้จากก๋านเนี่ย ธุรกิจของเปิ้นเนี่ย เอามาบำรุงสถานีของเปิ้น หื้อสถานียืนยงอยู่ได้ แต่เวลาตี้เปิ้นเอามาถวายตุ๊เจ้าเหนี่ โอ้ กึ๊ดใจ๋บ่ลอ เฮ้อ อย่างสถานีแม่ขจารโมเดิร์นนี่ ตั้งแต่ 6 โมงมะแลงไปจ๋นเถิง 4 ทุ่มปู๊นน่ะ มันกี่ชั่วโมงแล้วน่ะเนาะ เออ แต่ละชั่วโมงนั่น ตุ๊เจ้าบ่ใจ้มีโฆษณาหื้อเปิ้นน่ะ จะโมโฆษณาสินค้าหื้อเปิ้นก็บ่จ้างโฆษณา มีก้าโฆษณาธรรมะ โฆษณาธรรมะ โฆษณาเรื่องตี้จะจักจูงหื้อเกิดความฮู้ความเข้าใจ๋ในก๋านดำเนินชีวิต ถ้าปี้น้องญาติโยมมีความเข้าอกเข้าใจ๋ อันนั้นแหละคือส่วนตี้เปิ้นได้จากก๋านถวายเวลาหื้อพระสงฆ์องค์สังฆเจ้า หมู่เฮาตังหลายได้ประโยชน์จากก๋านฟัง จากก๋านฟังแล้วมีความเข้าอกเข้าใจ๋ สามารถนำไปแก้ไขปัญหาชีวิตประจ๋ำวันได้ สามารถตี้จะนำไปปรับทุกข์หื้อเป๋นสุข ปรับความทุกข์ให้เป๋นความสุขได้ ปรับความกึ๊ดในด้านลบหื้อเป๋นความกึ๊ดในด้านบวกได้ เออ เฮาได้อย่างอี้ เปิ้นก็ได้ตวยนะ เจ้าของสถานีเนี่ย เปิ้นก็ได้บุญตวย ได้ความดีอกดีใจ๋ ตี้ปี้น้องจาวบ้านเฮาตังหลาย จาวบ้านจาววัด ได้ฮับความนึกความกึ๊ด ได้สติปัญญาเพิ่มขึ้นมา เฮามีรายได้จากก๋านฟัง เกิดสติปัญญา เกิดความเข้าอกเข้าใจ๋ในก๋านดำเนินชีวิต เมื่อก่อนนั้นเกยเป๋นคนขี้โทโสโมโห เกกมะเลเกมะเลเนาะ ใผว่าหยังผิดหูน้อยบ่ได้ แรงมาก็ต้องแรงไป หดน้ำมาเฮาก็หดน้ำไป เอาไฟจุ่งมาเฮาก็เอาไฟจุ่งไป อี้นะ ก็เรียกว่าอย่างใดอะ แรงมาแรงไป อี้นะเนาะ แต่บ่าเดี่ยวนี้ ตั้งแต่ได้ยินได้ฟังพระสงฆ์องค์สังฆเจ้า เปิ้นประกาศบอกกล่าวจักจวนเฮาว่า หื้อเฮาตั้งสติหื้อดีเน่อ สิ่งตี้มันเข้ามาตางหูตางต๋า ตางลิ้นตางก๋ายตางใจ๋ มีตึงสิ่งดีและสิ่งบ่ดี หื้อเฮาเลือกเอา สิ่งใดตี้มันบ่ดี มันเข้ามา เฮาก็พยายามใจ๊สติปัญญากลั่นกรองหื้อมันดี ถ้ามันเข้ามาเถิงใจ๋ของเฮาแล้ว มันจะเยียะหื้อใจ๋ของเฮาเศร้าหมอง จะเยียะหื้อใจ๋ของเฮา เยียะหื้อใจ๋ของเฮาขุ่นมัว เฮาก็บ่หื้อมันเข้าไปอะ ใจ๊สติสัมปชัญญะกึ๊ดเกิ่งกั้นไว้ หื้อมันตึกแหตี้หูหั้นนะ มันมาตึกหู เป๋นเสียงตี้บ่ดีก็หื้อมันตึกหูหั้น ถ้าเป๋นกิริยาอาก๋านรูปร่างอันใดมันบ่ดีบ่งาม มันบ่ทำหื้อใจ๋สบาย ก็จะไปหื้อมันเข้าไปเถิงใจ๋ หื้อมันตึกแหต๋าหั้น นี่นะเนาะ หื้อมันตึกแหต๋าหั้น ต๋อนนั้นก็ใจ๊สติสัมปชัญญะ มีความฮู้สึก ฮู้เต้า ฮู้ตันว่า สิ่งเหล่านี้ ถ้าเฮาขืนปล่อยหื้อมันเข้าไปในใจ๋ของเฮาแล้ว มันจะไปกวนจิตกวนใจ๋ ทั้งๆ ตี้เรื่องบางเรื่องเนี่ยมันหายไปเมินแล้วนะ ลืมไปเดะจัดเมินนะ แต่พอมาได้ยินแถมกำ ได้หันแถมกำ มันกระตุ้นขึ้นมาแถมว่า โอ้ ฟื้นอันขี้เก่าขึ้นมาแถมแล้วนี่ ฟื้นเรื่องเก่า ฟื้นความตุ๊กข์เก่าๆ ตี้เฮาเกยตุ๊กข์กับมันมาแล้วนั่นแหละ ก็เอามาเลี้ยงหื้อมันเจริญเติบโตแถม บ่ยอมสละยอมวาง ถ้าอย่างอี้ก็เรียกว่าบ่มีสติสัมปชัญญะในก๋านฟัง ในก๋านผ่อ ตังพระสงฆ์องค์สังฆเจ้าเฮา ตลอดจ๋นเถิงผู้เผยแผ่ตี้บ่ใจ้ตุ๊เจ้า ตี้เปิ้นได้มีประสบก๋ารณ์ ได้ผ่านมาแล้ว ได้ผลอย่างดีมาแล้ว ก็เอามาบอกมากล่าวหื้อหมู่เฮาตังหลาย มาแบ่งปันกั๋น แบ่งปันความสุขให้แก่กั๋นและกั๋น อาศัยสถานีวิทยุ โดยเฉพาะอย่างยิ่งเวลานี้ก็มีคลื่นสีขาวเพื่อชาวประชา แล้วก็ได้เชื่อมสัญญาณกับสถานีวิทยุ เผยแผ่ออกไป หมู่เฮาตังหลาย ป้ออุ๊ยแม่ป้าตังหลาย ก็ได้ยินได้ฟังจากสถานีวิทยุต่างๆ เหล่านั้น ก็จื้อว่า เปิ้นก็ได้บุญตวยเฮา เพราะเฮาได้กลับเนื้อกลับตั๋วเป๋นคนดี เป๋นคนมีศีลมีธรรม เป๋นคนมีบุญนะ ว่าอั้นเต๊อะ ในเมื่อเฮามีบุญแล้ว เฮาก็ สามารถตี้จะเอาบุญนี้ มาบำรุงใจ๋ของเฮาหื้อมีความสุข มีความสบาย ป่อยได้ ละได้ วางได้ ปลงได้ นักเต้าใดก็สบายนักเต้าอั้น เปิ้นเรียกว่า พาราหะเว ปัญจขันธาทุกขา นะ ความตุ๊กข์ตังหลายก็อยู่ตี้ขันธ์ห้า ขันธ์ห้านี่ก็เป๋นผู้แบกตุ๊กข์เอาไว้ ถ้าเฮาปล่อย เฮาวาง เฮาป๋งเหียได้เหียพ่อง เฮาก็จะมีความสุข ความสงบ ต๋ามสมควรแก่แรงตี้เฮาได้มีเนาะ เฮามีแฮงนัก เฮาป่อยได้นัก เฮาก็สามารถตี้จะ ได้รับความสุขความสบายนัก ถ้าเฮามีแฮงน้อย เฮาป่อยได้น้อย เฮาก็มีความสุขน้อยๆ ไปต๋ามนั้น คืนวันนี้มีโอกาสตี้จะนำเสนอญาติโยมตังหลาย เรื่องของสติปัญญาเนาะ ตี้จะนำมาแก้ไขปัญหาชีวิตได้ ก่อนอื่น วันนี้ก็คงจะทดสอบหื้อก่อนเนาะ มีใผฟังพ่องจ๊าบ่าเดี่ยวนี้ ทดสอบ ทดสอบ เอา วันนี้พิเศษ ก่อนตี้จะเถิง 8:45 เดี๋ยวนี้มัน8:20 ป๋าย ใจ๊เวลาประมาณ 10 นาทีนี่ ขอทดสอบ ใผฟังอยู่ตี้ไหน 093 272 2499 ทดสอบผ่อกั๋นเน่อ อ้าว โทรเข้ามาผ่อลอ 093 272 2499 093 272 2499 ใผจะโทรมาเป๋นครั้งแรก 93 272 2499 6919 เจริญพร เจ้า กราบไหว้สาเจ้าตุ๊ลุงน้อย แม่อุ๊ยสุแก้ว ตี้บ้านโฮ่งละปูนเน่อ เอ้า บ้านโฮ่งละปูนนี่ฟังอยู่เนาะ ติดต๋ามตลอดเน่อ กู้เตื้อมันยังโทรบ่ติดเจ้า ไม่เป็นไร วันนี้ติดแล้ว ทดสอบได้เลย เจ้า อนุโมทนา สาธุ สาธุ เจ้า สาธุ สาธุ แม่สุแก้ว ศิลาพร ลำปูน แจ้งผลก๋านฮับฟังมา ฟังอยู่เน่อ สถานีวิทยุคนรักพะเยา คุณทองสิทธิ์ ผ้าเจริญ มีใผแถม ไหว้สาตุ๊ลุงฟังอยู่ อันนี้ มูลดีจอมตอง อันนี้ใผเอ่ย โต้ เดี๋ยวอยู่กั๋นเป๋นกลุ่มเป๋นก้อนนะใผนะ อ๋อ อันนี้วัดเหล่ามณฑาปู้นนี่ ฟังอยู่ อันนี้ใผเนี่ย กนกพิษนะ อ้าว เจริญพร ไหว้สาเจ้าตุ๊ลุง ไหว้สาใผเอ่ย แม่คำนวณเจ้า บ้านเวียงดำ ตำบลเจซ้อนเจ้า แม่คำนวณ เจซ้อน เจ้า ฟังตะกี้มาแล้ว อัน บอกหื้อเปิดไลน์ก็บ่หันเปิดนะ ไลน์โชว์มาแล้ว แต่บ่หันตอบ บอกหื้อละอ่อนเขาแล้ว ตอบไลน์ตุ๊ลุงหื้อแม่กำอีกอะ เจ้า เน่อ ลองวานเขาบ่ลอ ลองซอกบ่ลออีกอะ หื้อตุ๊ลุงมันมาแล้ว บ่หันตอบอีกเน่อ เจ้า อนุโมทนา สาธุ ฟังต่อไปเน่อ สาธุ สาธุ 093 272 2499 วิจะมีข่าวดีมาบอกเน่อ 093 นี่นะ เจริญพร เจ้า ขอกราบไหว้สาครูบาสังฆะ มาหลับอยู่ท่ารอคอย ได้ฟังธรรมะ ตึงบ่หนถอย ฟังครูบาดอย ความฮู้มากกว้าง คันใผได้ฟังคนนั้นตึงงาม มีใจ๋ใจ๋บานจื้นน้าว บ่ต้องวางสายโทรหาเจ้าเจ้า พ่อครูต้านเจ้าโด่งดัง ต๋อนค่ำมาแล้วฟังเป๋นประจ๋ำ วันใดบ่ได้ฟัง มันก็งอบเน่อเจ้า แต๊อี้ ให้ก๋ำลังใจ๋หลวงพ่อครูบาเน่อ สาธุเน่อ คุณแม่สายพิณ สาม โอ้ นี่กิ๋นข้าวแลงละ อมยังสอง อม เปิดโถ ก๋ำลังเจียดสำลักมาก วันนี้บ่หลับเลยเจ้า ไปหลับเน่อ สูบบุหรี่เบ้าใหญ่ๆ เน่อ หลับบุหรี่ อมยังเหรอ บึดถ้าฟังข่าวดีเน่อ เจ้า อนุโมทนา สาธุ สาธุ อ้าว แม่ขจารย์บอกว่าฟังอยู่ไหว้สา สาธุ สาธุ อนุโมทนา ดีต่อใจ๋เนาะ กนกพิษ นอนฟังเน่อ สีดาคนงาม ไปนอนฟังเน่อ เดี๋ยวหลับเหียนั่นนะ บ่ได้ยินข่าวดีสักกำเน่อ เจริญพร อุ้ยอิน เออ แม่อุ้ยอินสะเมิง 90.25 แม่วางเรดิโอ แม่วาง เออ ชัดเจนเนาะ เจ้า โอ้ ตั้งแต่ตุ๊ลุงเปิดสาย โอ้ มันติดบ่าเดี่ยวนี้นะ เออ เออ โตเนาะ ต้องบ่ยอม เออ บ่ยอมกั๋นมันเนาะ บ่ยอมกั๋น เออ ต้องสู้ ฟังกั๋นต่อไป เจ้า อากาศมันบ่หนาวแล้ว ฟังได้สบายๆ อนุโมทนาเน่อ เจ้า สาธุ แม่อุ้ยน้อง ไหว้สาตุ๊ลุง ฟังอยู่เน่อ สาธุ สาธุ เออ ยังบ่โทรมาพ่อง แม่อุ้ยน้องเนี่ย พะเยานั่นแหละ อยู่พะเยาปู้นน่ะ เจริญพร สาเจ้าตุ๊ลุงดอย ไหว้สา ใผเอ่ย อยู่บ้านอุโมงค์ อุดปูนเนี่ยเน่อ บ้านตำบลอุโมงค์ จังหวัดลำพูนเนาะ เจ้า ฟังตุ๊ลุงอยู่เน่อ เออ ฟังสถานีไหน อันนี้คลื่น 104 เจ้า วัดฝายหิน วัดฝายหิน ก่อน ชัดเจนดี ถ้าก่อน 9 โมงนี่วัดฝายหินนี่ก็จะได้ยินทั่วถึงกั๋นอยู่เนาะ เจ้า เออ เจ้า อนุโมทนาเน่อ เออเน่อ สาธุ สาธุ เอามันก่อน 9 โมงนี่ เดี๋ยวสายตางเจียงใหม่ อันนี้ละปูนมาแล้ว เออ ไหว้สา ไหว้สา นึกว่าบ่ติดแล้วนั่นเนี่ย เออ โธ่ ลอง บ่ติดได้ยังไง ขนาดว่าบ่ติดนี่ 40-50 สายยัง 40-50 เตื้ออีก เออ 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 ตุ๊ลุงเนาะ ตุ๊ลุงสบายดีนะเจ้า สบายดีอยู่ วันพูกวันฮือจะไปออกงาน ไปขึ้นป่าขึ้นดอยหั้นมื้อนี้ อ๋อ ไปขึ้นดอยหั้นละ เออ ขึ้นดอยไปบ้านตางปู้นน่ะ บ้านกะเหรี่ยงมูเซออย่างปู้นน่ะ อ๋อ เจ้า อนุโมทนาเน่อ แม่หลวงเน่อ เจ้า สาธุ สาธุ ปี้น้องตางเจียงใหม่เนาะ เจียงใหม่สันทราย สันทราย แม่ริม แม่แตง แม่แตงนี่บ่เถิงก้า ตางแม่แตง ตางดอยสะเก็ด สันก๋ำแปง ป่าเมี่ยงเจียงดงเน่อ มีอันใดก็โทรเข้ามา ทักทายกั๋นผ่อ เจริญพร เจริญพร เฮ้อ ว่าใดก็ว่า เออ มือ อันกดจ้าเนาะ เจ้า เออ แม่อุ๊ยหยังนี่ แม่อุ๊ยหยังจื้อ แม่อุ๊ยนะเจ้า อยู่บ้านหนองลมเจ้า ตำบลหนองลม อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ อำเภอดอกคำใต้ ตางปู้นมีจื้อบ้านหนองลมเก่ากะ เจ้า เออ ฟังมาเมินน่ะกะ เอาฟังแต่เมินละเจ้า เจ้าบ่ได้โทรเจ้า เออ อันตางบ้านหนองลมลอง เออ ลองหมุนไปคลื่นตี้ 99.75 ผ่อเหรอ คนฟ้าเดียวกั๋นเนี่ย จะฮับได้บ่ได้เน่อ เออ อนุโมทนาเน่อ เจ้า สาธุ สาธุ หลับดีฝันดี อ้าว หมายเลข 0932722499 ทักตางไลน์มาป้อ เออ ทักตางไลน์มา ทักตางไลน์มาแล้ว โอเค นี่ ทักตางไลน์มา บ่ได้โทรเนาะ โทรบ่ตันเปิ้น เออ โทรบ่ตันเปิ้น ก้านแม่อุ๊ยเนี่ย เออ แม่อุ๊ยเปิ้นโทรมาเว้ย เจริญพร สวัสดีเจ้า อยู่บ้านไหน อยู่แจ้ห่มเจ้า อยู่ บ้านแม่เหล่ายาว แม่เหล่ายาว แจ้ห่ม ก่ำลังโทรมาครั้งแรกเนาะ รอบเลย เจ้า โทรมา เดี๋ยวโทรตึงบ่ติด แต่บ่ตันเปิ้น เจ้า บ่ตันเปิ้น ไม่เป็นไร บุญมีมต๋ายเขาควายลังว่องเนาะ เจ้า ก่ำลังติดสักเตื้ออีกอะ อยากจะได้คาถาสักบท คาถาบทใด พุทโธเสโธได้แล้วเนาะ แล้วก็อัน นะหลุดงดถอน นะหลุดแล้วก็ได้แล้วเจ้า แล้วก็ ได้แล้ว จิ่มรูนเนี่ย คาถาหยังจิ่มรูนนี่เจ้า แต่หมอรูนนี่ก็คาถาไล่พยาธิกะ นั่นแหละ ไล่พยาธินั่นแหละ ไล่พยาธิ คาถาลาตังเจ็ด ไล่พยาธิ เจ้า ในธรรมสลาการิวิจาสูตร เจ้า ตี้เปิ้นบอกว่าน่ะ ฟังตวยเน่อ ถ้าตันก็ตัน ถ้าบ่ตันก็ว่ากั๋นใหม่ เจ้า อุทุลา ทุทุลา มะทุลา ตันดุลา ปุพพาลา โลกิลา กะลาลาติ สาธุ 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 สาธุเน่อ ปี้น้องตังแจ้ห่มลองเปิด 99.75 ผ่อลอ ได้ก่อ เจริญพร มาฟังวิทยุอันเนี่ย บ่ได้อู้เน่อ เจริญพร ว่าจะได้ ไหว้สาเจ้า นั่นใผ ยังคนละคลื่นกะ คนละคลื่นจะได้ว่าคลื่นเดียวกั๋นนะกะ โอ้ แล้วตุ๊ลุงยังอู้กับแม่อุ๊ยนั่นน่ะ แม่อุ๊ยไหน ฮะ แม่อุ๊ยตะกี้ แม่ฟังอยู่เนี่ย มึงฟังวิทยุลูก ก็ฟังวิทยุกับฟังโทรศัพท์มันไปตันกั๋นจะได้ แล้วตุ๊อู้หยัง อันนั้นเจริญพรใส่แม่อุ๊ยนะกะ แม่อุ๊ยตี้อู้เดี๋ยวเนี่ย เจ้า เพราะว่าถ้าไปฟังวิทยุแล้วอู้มันบ่ตันกั๋น มันหน่วงเวลาไปจะเป๋นนาทีปุ้น ถ้าต้องโต้ตอบตางโทรศัพท์ มันจะตันกั๋น แล้วก็ไปฟังเฮามาลุน หลังจากเฮาจบแล้ว อยู่ไหน อยู่ดอยหล่อเจ้า โอ้ อยู่ดอยหล่อ บ้านดอยหล่อหั้นเนาะ บ้านป่าไทรเจริญ วัดป่าไทรเจริญ บ้านพระอาจารย์บรรยงเจ้า อ๋อ ฮ้อนก่อบ่าเดี่ยวนี้ โอ้ โธ่ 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 ฮ้อนขนาดนัก เจ้า บ้านตุ๊ลุงก็ฮ้อนกะ ก็ก่ำลังจะฮ้อนมานี่ อนุโมทนาเน่อ เจ้า อนุโมทนา สาธุ สาธุ ว่าจะได้ เกือบจะหมดเวลาแล้วเน่อ ปั่นเวลาหื้อช่วงนี้ เจริญพร ไหว้สา ไหว้สา ลูกไหนมา ร่องบัวแดง สันก๋ำแปงก็ร่องบัวแดง อ๋อ แม่อุ๊ยพรก่ะ แม่อุ๊ยหยังก่อ แม่อุ๊ยยายพร บ่าเดี่ยวนี้ฟังอัน บ่าเดี่ยวนี้ฟังฝายหินเนาะ แหมสะบึดสะกำเปิ้นก็จะยั้งแล้ว โอ้ย ถ้าบ่มีใผมาต่อเปิ้นอาจ อนุโมทนาเน่อ อุ๊ยเน่อ วันพูกวันฮือปะกั๋นตี้ดอยนางแก้ว เมื่อใดบ่ฮู้นะ เมื่อใดยังบ่ฮู้เตื้อ สาธุ สาธุ โอ้ แม่อุ๊ยยายพรนี่เป๋นแฟนคลับทุกเจ้าทุกต๋นทุกองค์ อันนี้แม่คุณโยมจินตนา บอกว่าไหว้สาตุ๊ลุงโทรบ่ตันเปิ้น ไม่เป็นไร เพราะโทรบ่ตันก็ส่งไลน์มา ก็อนุโมทนาเน่อ โอ้ มันพิมพ์บ่ได้อะ ฟังอย่างเดียว ฟังบ่ได้ ฟังบ่ได้ ฟังบ่ได้จะได้ เอ้า ว่าใดคนวังเหนือ กราบไหว้สาเจ้า เออ น้องฟัง 99 พอเหรอ เจ้า 99 ฮับได้ชัดเจนดีก่อ ชัดเจนดีเจ้า 99.75 คนฟ้าเดียวกั๋นนะ เออ นี่คืออันนี้คือของแม่อนง อันนี้ของแม่อนงลูกเนาะ เจ้า 94 94 นี่ โอ้ สบายมากเนาะ ไปไก๋เจ้า ไปไก๋ก่อ แผวพะเยาลำ แผวพะเยาไปแผวเมียงพานปู้น เจ้า เออ ปี้น้องเมียงพานบ่หันโทรมาหอ อนุโมทนาเน่อ เอ้ยแก้วเน่อ โอ้ ได้กิ๋นบ่าขามเหมาะขนาดนักเน่อ อันขามติดของงอน เออ นั่นน่ะ วันพูกวันฮื้อ วันพูกวันฮื้อจะขอไปทำเหมาะ ได้เลย เออ ถ้าไปรษณีย์ไปตังปู้นก่อน ไปรษณีย์แล้ว ไปรษณีย์มาจะส่งไปรษณีย์ เออ ไปรษณีย์ ไปรษณีย์มัน เฮากั๋วไปรษณีย์ลักกิ๋นก่อ เออ เออ อนุโมทนาเน่อ เอ้ยแก้วเน่อ เจ้า อ้าว สาธุ สาธุ เอ้า อีกสองสาย เอ้า สายนี้เป๋นสายตี้นึ่งละ อีกสองสายเน่อ สองสาย อีกสองสาย สายนี้สายตี้นึ่งแล้ว ยังอีกสายนึ่ง เจริญพร บ้านไหน เออ อยู่แม่สายทอง ชัดเจนดี กิ๋นข้าวแลงกับหยัง แม่อุ๊ย ลืมไปเหรอ เออ เออ อ๋อ เอามันหอมดีลูก เออ ซอยหอมแดงใส่เกลือให้เจ้านั้น แล้วก็อันน้ำมันหยอดนิดหน่อย ต้องหมกต๋องนะ เจ้า มันหอมดีเจ้า ถ้าอบถ้วยบ่ใค่อันละเฮาเอ้ย หลวงคาถานี่นั้นนะ ดูดโมถอนเนาะ พุทธถอด ถ้าหลุดอย่าตกขวาหายเนาะ แม่นแล้ว ถูกต้องเลย เออ น่ะ สวดตึงวันเลย สวดตึงวันเลย หลับตวยท่องตวย หลับตวยท่องตวย กำเดียวมันก็หลับ สิ่งบ่ดีจะได้ถอนออกไปลูก เออ เลยนะ สายนี้ แม่ลาวังเจริญ มาปิดท้ายรายก๋านสำหรับช่วงนี้ เจริญพร แม่อุ๊ย เจ้า ฟังอยู่เด้อตุ๊ลุง เออ ฟังต่อไปเน่อ เจ้า แม่แสงลาวังเจริญเด้อ เออ แม่แสงลาวังเจริญ ตำบลวังเกี้ยว อำเภอวังเหนือ จังหวัดลำปาง เออ ฟังหมด ชัดเจนเนาะ แล้วโทรบ่ติดเจ้า เออ โทรบ่ค่อยติด เป๋นหยัง ฟังไปเรื่อยๆ เน่อ เอา นี่โทรเนี่ยตอนแรกแล้ว แล้วก็ เออ ได้เดี๋ยวนี้ ก่ำลังเดี๋ยวนี้มาปิดท้ายรายก๋านเลยเนาะ เจ้า อนุโมทนาเน่อ สาธุ ไหว้สา ไหว้สา ไม่ทันแล้ว แม่อุ๊ย ตุ๊ลุงปิดเครื่องแล้วเนาะ ปิดเครื่องก่อน เดี๋ยวเอาไว้ต๋อนท้ายแหมหน้อย ต๋อนท้าย ใผบ่ตันช่วงแรกนี่ก็เอาช่วงตี้สองก็แล้วกั๋นเน่อ ฟังบ่ดายเน่อ ไม่เป๋นไร ฟังบ่ดาย บ่โทร ก็ไม่เป๋นไร อนุโมทนาเน่อ ญาติโยมตี้ตั๊กมาตังหลาย แจ้งข่าวดีหื้อป้ออุ๊ยแม่อุ๊ย โดยเฉพาะอย่างยิ่งปี้น้องญาติโยมตี้อยู่ในเขตอำเภอเวียงป่าเป้า มีข่าวดีมาบอกว่า บ่าเดี่ยวนี้มีต้านพระคุณเจ้า พระอะไรก็ พระธรรมจาริก เปิ้นมาเดินธุดงค์ เปิ้นเดินธุดงค์ครั้งนี้ เปิ้นขึ้นไปหื้อก๋ำลังใจ๋เยี่ยมเยียนปี้น้องชนเผ่าตี้อยู่บนดอยนะ ตี้อยู่บนดอย บ่าเดี่ยวนี้ปี้น้องบนดอยเปิ้นก็ฟังกั๋นอยู่เน่อ เปิ้นโทรบ่ติดบ่ดาย ปี้น้องบนดอยในอำเภอเวียงป่าเป้าตี้ โดยเฉพาะอย่างยิ่งก็ปี้น้องชนเผ่าเนาะ จะเป๋นชนเผ่าม้งก็ดี ชนเผ่าลาหูก็ดี ชนเผ่ากะเหรี่ยงก็ดี ชนเผ่าอะหยังนั้น โอ้ หลายชนเผ่าเหมือนกั๋นเน่อ อยู่ตี้ในเขตอำเภอเวียงป่าเป้านี่ พระธรรมจาริกเปิ้นเดินทางมาจากหลายจังหวัด หลายตี้หลายบ้าน มารวมตั๋วกั๋นประมาณ20-30 รูปนะ เริ่มขึ้นบนพื้นที่ตั้งแต่วันตี้ 2 เดือนกุมภาเนี่ยเป๋นต้นมา วันตี้ 2เปิ้นไปลงตี้ บ้านปี้น้องกะเหรี่ยง บ้านห้วยโต้งเนาะ ปี้น้องปากะยอ วันตี้ 3เปิ้นไปบ้านปากะยอ บ้าน ห้วยหินลาดนอก วันตี้ 4เปิ้นขึ้นไป ห้วยหินลาดใน ตะวานี่เปิ้นขึ้นไปบ้านปากะยอกะเหรี่ยง อาหาร ไปถวายพ่อง บางจุดก็ได้ ถ้าจะว่าภาษาต๋ามบ้านเฮาก็คือ บางจุดก็ได้กิ๋นอิ่มกิ๋นเต๋ม บางจุดก็ กิ๋นเผาๆ ฉันเผาๆ ลงหน้อยน่ะ วันตี้ 7 วันนี้ไปแม่ปูนล่างในวันนี้นะ โอ้ ไปแม่ปูนล่าง วันตี้ 6นี่เปิ้นไปบ้านแม่ปูนล่าง แม่ปูนล่างนี่มีหลายชนเผ่าเน่ออยู่หั้นนะ ก็มีวัดอยู่เหมือนกั๋น มีวัดอยู่ ก็วันนี้พอดีว่าตางลุ่มนี่มีงานสืบโหราชะต๋า ต้านพระครู ต้านพระครูคัมภีระธัมโมภาส ซึ่งประกอบเป๋นเจ้าคณะตำบลเวียง ตำบลสันสลี ทีแรกเปิ้นก็จะไปวันนี้เหมือนกั๋น แต่ว่าบ่ได้ไปสักกำ ตี้แม่ปูนล่างนะ วันตี้ 7 ทีมงานคณะเยี่ยมเยียนปี้น้องชนเผ่านี่ เป๋นพระธรรมจาริกนี่ เปิ้นจะได้ลงมาตี้บ้านโป่งนก ปี้น้องตี้อยู่ใก้บ้านโป่งนกหั้นจะไปเยียะไปใจ๋ ไปหื้อก๋ำลังใจ๋ ถวายก๋ำลังใจ๋หื้อแก่เปิ้นก็ได้เน่อ ปี้น้องบ้านโป่งนก ปี้น้องโป่งเหนือ ปี้น้องโป่งเหนือ ปี้น้อง ตะก้อ ปี้น้องญาติโยมบ้าน สันสลีตงห้า จะเอาน้ำหวานน้ำส้ม จะเอาน้ำนมน้ำกระป๋องอะหยังไปถวายเปิ้นก็ได้เน่อ ตี้บ้านโป่งนกวันพรุ่งนี้นะ วันตี้ 7 อะ เอาไปก่อนเพลก็แล้วกั๋นเน่อ ถ้าจะได้นำเอาข้าวป๋าอาหารเครื่องดื่ม ผลหมากหลากไม้หยังไปถวายต้านพระคุณเจ้าก็ขอเจิญ ปี้น้องตางโป่งนก ตางโป่งเหนือนะ โป่งเหนือตงห้าสันสลีอยู่ใก้หั้นนะ อันนี้ก็ แจ้งข่าว สำหรับวันตี้ 7 วันตี้ 7 นี่ คณะทีมงานของคณะพระธุดงค์สัญจรนี่ เปิ้นจะขึ้นไปปิ๊กไปตี้ห้วยไร่แหมกำ เปิ้นจะขึ้นไปปิ๊กขึ้นไปตี้บ้านห้วยไร่ บ้านห้วยไร่นี่ก็เป๋นบ้านของ ปี้น้องชนเผ่าชาวกะเหรี่ยง หรือว่าชาวปากะยอ ปะปากะยอเนาะ ชาวกะเหรี่ยงปะปากะยอตี้บ้านห้วยไร่ วันตี้ 8 วันตี้ 8 นี่ เดี๋ยวตุ๊ลุงเปิ้นจะนำข้าวป๋าอาหารเครื่องดื่ม น้ำดื่มไปถวายตี้โป่งนก แล้วก็วันตี้ 9 วันตี้ 9 แถมวัน อันนี้ของต้านเจ้าคณะตำบลเวียงเปิ้นจะปาไป วันตี้ 8 ตุ๊ลุงจะปาไปเลี้ยงข้าวผัดน้ำปู ใผเกยกิ๋นข้าวผัดน้ำปู ข้าวผัดน้ำปูนี่ฟังมาเมินแล้วนะ 2558 ก็หา ข้าวผัดน้ำปู ว่าหื้อมันพิเรนพิเรนน่ะเนาะ ข้าวผัดน้ำปูอะ ว่าหื้อมันแปลกๆ จะเอาไปถวายท่านพระคุณเจ้าพร้อมกับเครื่องดื่มอะหยังหลายอันหลายอย่าง จะเอาไอติมไปถวายเปิ้นสักหน่อย สักอันสองอันนี่เนาะ สักจ๊อนสองจ๊อนนี่ โอ้ บ่ได้สั่งกำเตื้อเน่อ แม่เจ๊หล่อนฟังอยู่ก็สั่งไอติมหื้อหน่อยเน่อ หนึ่งถัง วันตี้ 8 แม่งายเอามาส่งนี่เลย ก่อน9 โมงนะ เอามาส่งตี้บนดอยนี่ ใผอยู่ใก้บ้านเจ๊หล่อนหั้นก็ฟังแล้วก็บอกกำเน่อ ตุ๊ลุงสั่ง น้ำแข็ง สั่งไอติม หนึ่งถังอีกอะเนาะ เอาถังเต้าตี้เกยสั่งนั่นน่ะ เอามาส่งตี้วัดม่อนนี่ วันตี้ 8 เมื่อเจ๊า วันตี้ 8 เมื่อเจ๊าก่อน 9 โมง สำหรับวันตี้ 9 นั่นเปิ้น ถ้าคณะทีมงานของเปิ้นจะไปตี้ อาสรมหมู่บ้านห้วยงู อาสรมบ้านห้วยงูนี่อยู่ตำบลสันสลีเน่อ ตำบลสันสลี อันนี้ก็ ท่านพระครูคัมภีระธรรมโอภาส เปิ้นจะนำศรัทธาญาติโยม นำเอาข้าวป๋าอาหารไปถวาย ท่านพระคุณเจ้า กึ๊ดว่า บางต๋นบางองค์เปิ้นก็คงจะฟังรายก๋านนี้อยู่เนาะ แล้วเมื่อวันตี้ 10 เป๋นวันสุดท้ายของกิจกรรมในปี๋พุทธศักราช2566 นี่ ปี้น้องศรัทธาญาติโยมจะได้ต้อนฮับต้านพระคุณเจ้า ตี้เปิ้นมาเป๋นทีมงานของก๋านเยี่ยมเยียน หื้อก๋ำลังใจ๋ปี้น้องชนเผ่าตี้อยู่บนดอย ไปยากมายาก ไปลำบากมาลำบากเนาะ จะเข้าจะออกแต่ละทีนั่นก็ทุกข์ยากลำบากเหลือเกิน วันตี้ 10 นี่เปิ้นจะขึ้นไปแม่ปูนน้อย บ้านแม่ปูนน้อย แม่ปูนน้อย อันนี้ก็ปี้น้องจาวกะเหรี่ยงเช่นเดียวกั๋น ไปแม่ปูนน้อย อันนี้สำหรับวันตี้ 10 นี่ มีต้านพระคุณเจ้า ต้านพระคุณเจ้า หรือว่าต้านอาจ๋ารย์พระมหาเสาแก้ว ชุติเมธี หรือว่าต้านพระครูปริยัติรัตนโชติ สายงานของพระธรรมจาริก จะขึ้นไปบนดอย เปิ้นจะเอาข้าวป๋าอาหารไปเลี้ยงตวยเน่อ ปี้น้อง บ้านแม่ปูนน้อยก็เกียมเนื้อเกียมตั๋วไว้ ได้ยินว่าต้านอาจ๋ารย์มาหยังก็ ต้านอาจ๋ารย์ทอง ต้านอาจ๋ารย์ เอ๊ะ มันหยังนะ มาว่ามาเดี๋ยวนี้มันลืมจื้อไปแล้วนี่ พระลูกวัดของวัดฮ่องกูนะ โอ้ วันนั้นได้ยินเปิ้นว่าเปิ้นจะรวบรวมกั๋นซื้อไอติมอี้ลูก จะเอาไอติมไปถวาย ขอบคุณนะครับ ต้านพระคุณเจ้า ก็ขออนุโมทนาเน่อ คุณโยมอะไรนี่ คุณโยมเจ๊ยง เจ๊ยง ก่ำลังฟังอยู่เนาะ ฟังฮู้เต๊อะ ถ้าจะฟังอยู่ก็ อนุโมทนาเน่อ จะได้วันตี้ 8 ไปเลี้ยงข้าวพระสงฆ์ตวยกั๋นเนาะ ศรัทธาญาติโยมตี้อยู่กิ๋มอยู่ใก้ ปอตี้จะไปกั๋นได้ก็ไปกั๋น วันตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ยังหั้น3 วันตี้เปิ้นจะตระเวนอยู่บนดอยนี่ บนดอยตำบลเวียง ตำบลสันสลี ทีแรกเปิ้นตั้งเป้าหมายไว้ว่าจะไปเถิงอำเภอแม่สวย จะไปบ้าน ปางผักแหละปู้นน่ะ แต่ว่าเนื่องโดยภารกิจตังหลังเปิ้นมี ก็จะเลยตัดรายก๋านตังแม่สวยออก บ่ได้ไปเน่อปี๋นี้ ก็ยกกั๋นไปใหม่ในปี๋ต่อไปนะปี้น้อง ปี้น้องชนเผ่าตางอำเภอแม่สวย อันนี้ก็ยกไว้ ปี๋หน้าก็ว่ากั๋นเน่อ ปี๋นี้เติ๊กเวียงป่าเป้านี่หื้อกำก่อน ก็ศรัทธาญาติโยมเฮาใผจะไปร่วมถวายภัตตาหารก็ขอเจิญเน่อ เฮาหื้อก๋ำลังใจ๋ ในเมื่อเปิ้นอยู่ตี้อื่นตี้ไก๋ เปิ้นเดินทางมา เข้าป่าเข้าดอย ขึ้นดอยลอยห้วย บางตี้ก็รถไปได้ บางตี้รถไปบ่ได้ก็ต้องเดิน แต่ส่วนมากจะเดินน่ะนะ เพราะว่าใจ้เปิ้นไปตางลัดกั๋น ถ้าตางบุญ ถ้าตางตี้รถไปได้นี่ก็จะเป๋นตางตี้ลุกตังลุ่มขึ้นไป แต่ถ้าตางหมู่บ้านต่อหมู่บ้านของจาวดอยนี่ ส่วนมากจะใจ๊ระบบก๋านเดินเนาะ บางตี้ก็เดิน ใจ๊เวลาเกิ่งวัน บางตี้ก็ปู๊นน่ะ ออกเดินทางฉันเจ๊าแล้วออกเดินทางไปฉันเพลก๋างตาง ไปเถิงจุดหมายปลายทางก็ค่ำพอดี แลงพอดีอี้นะ อันนี้ก็น่าอนุโมทนา ปี้น้องชนเผ่าตี้อยู่ต๋ามหมู่บนดอยต่างๆ ของในเขตอำเภอเวียงป่าเป้า อำเภอแม่สวย อันนี้ก็ขออนุโมทนาเน่อ โอ้ รูปเฮายังมาเวย ปอออกไปปู๊นเนาะ เฮาเจ้าของยังบ่ตันหันเตื้อนี่ เดี๋ยวจะเอาไปส่งหื้อเขากั๋นนี่เนาะ น้องพรใค่ได้ก่อนี่ ฮูปนี่ เออ ถ้าได้เดี๋ยวจะส่งไปหื้อเน่อ เขาส่งมาหื้อเนี่ย เวยขนาดหอ รายก๋านตี้หนึ่งผ่านไป ปี้น้องญาติโยม ขณะนี้เกือบจะ 9 โมงละ ขอบอกผ่านไปตางจังหวัดเจียงใหม่เนาะ จังหวัดเจียงใหม่นี่ โดยเฉพาะอย่างยิ่งเขตสารภี สันก๋ำแปง ดอยสะเก็ด อันนี้ก็ขอบอกข่าวดีเน่อ ข่าวดีอีกอันนึ่ง คือตางวัดม่อนจอมพอนี่จะมีก๋านซ่อมแซมถนนหนตาง หนนี้เฮาจะซ่อมแซมด้วยก๋านลาดยางบ่าตอย ลาดยางบ่าตอย อัดฟ้าน อัดเฟส จะบ่ฮู้นะ เขาว่านะ ตกลงในราคาตารางเมตรละ 300 บาท แน่ ตารางเมตรละ 300 บาท ใผมีจิตเจตนาศรัทธาตี้จะจ้วย